소림 마라면만 딱 다 된 상태입니다 지금. 바로 먹방 하겠습니다. 도덕인의 역할, 원래 책임감이 굉장히 강하고 그리고 사람을 맛있게 도와주려고 먹을 하는 거야. 마음이 굉장히 많은 세 가지가 결합이 되면서 짠. 이게 어떻게 보면 좀 과하고 중한 책임감이 소림 마라면. 네, 소림 그런 마라. 분들은 뭔가 도와주려고 선한 마음으로 했는데 국물 먹을게요. 결과가 틀리면 어떡하나 내지는 이 과정에서 예상한 대로 안 가고 도움이 안 되면 어떡하나 이런 아주 갖고 계시는 거 아닌가 싶은데요. 오리지널 소림 마라면만 넣었습니다. 딴 거 뭐 분말 스프하고 액상 스프 그것만 넣은 거예요. 맛있게 한번 먹어볼게요. 먹고 평가하도록 하겠습니다. 올 4월달에 팔려요. 정말요? 4월달에 팔려. 팔리면 와서 인사해. 우리 신당에 와서 하나님한테 감사합니다. 나중에. 안 팔리면 어떻게 하는 거야? 그러니까 내가 그러는 거야. 내가 무슨 말? 그래도 확인을 할 때까지는 좀 불안하거나 이 마라탕 맛이 국물에 녹아 있어요. 이 국물에 이게 다 액상 스프거든요. 이게 액상 스프에서 한 건데 제 말에 책임질 있는 국물에 녹아 있어. 매일 아침 저녁으로 그 연락이 올 때까지 기다리는 그 시간에 그러니까 원장님 오호. 야, 나 혼자 막 나 너무 좋아 난 내일보다 또 이렇게 자존심이 저 오늘 선생님 말씀 쭉 제 들어보니까 엄마 집이에요? 인간은 자기 운명을 자기가 책임지고 자기가 개척하는 게 맞는데요. 소림 마라면. 어쩌면 선생님은 다른 사람의 그 운과 운명을 일부는 선생님이 좀 지고 계시고 또 안 듣는 게 좀 있는 한으로 보면 제가 지금 제 마음속에 그런 것이 없거든요. 근데 그만큼 그런 얘기를 하는 사람들의 등짐이 더 무겁고 그리고 마음도 항상 집에서 이렇게 마라탕 면을 줄 수 있다는 게 아. 제일 얘기 매일 비는 거지. 그래서 이게 나를 살아가는 거예요. 맛있네요. 들어보니까 선생님 이게 인간 정호구는 이 사람한테 도움을 주는 사람으로 그렇게 이제 존중했어야지만 선생님 마음이 편안하고 역할을 다하신다고 생각하는 것 같아요. 그러니까 역할을 다한다고 생각하기 때문에 도움이 되지 않을 와, 때는 덥네. 죄책감을 느낀단 말이에요. 오랫동안 소원이 네. 안 이루어진다고. 아, 속이. 네네. 언제나 마음은 아, 주려고 하는데 이제 상대방이 이 마라로 그렇지 않을 쫙. 때 감각적 도움이 들어가는 특성? 약간 이렇게도 보거든요. 누구 만나면 반박 네. 원형식으로 도와야 뭐 된다. 힘든 거 없어? 뭐 나한테 물어볼 거 있으면 물어봐. 아니 뭐 좋은 거죠. 좋은 거지만 이게 이제 조금 지나치면 안 돌보고 어쩌면 이제 시간적으로나 육체적으로나 정신적으로나 건강적으로나 모든 면에서 국물이 과도하게 에너지를 쓰니까 그래서 지금 더 이렇게 힘드실 것 같다는 생각이 죽여줘요. 드는데요. 여러분도 드셔보시면 알겠지만 이 액상 스프하고 분말 스프하고 분말 스프는 너무 달라. 한마디로 죽여줘요 진짜. 죽여줘요. 아이고. 이 시뻘건한 국물이 와 진짜 맛있어요.
진짜 맛있네요. 또 자꾸 쓰러져. 이 마라면이 와, 면발도 그렇고 죽여준다 그냥. 음. 국물도 건더기 수프도 푸짐해가지고 씹는 맛이 나네. 와, 땀이 무지무지. 온니 소림 마라면, 그리고 소림 액상 스프, 소림 분말 스프, 요것만 넣고 끓인 겁니다. 뭐 계란 뭐 이런 거 절대 안 넣었어. 양파만 좀만 썰어가지고 더 넣었죠. 국물이 끝내주면 자, 소림마라, 팔도 소림마라면 맛있게 여러분들 이용해주세요. 맛있어. 국물이 와 죽여주네 그냥.
국물 맛이 어마어마합니다. 그냥 자꾸 땡겨. 받침대가 자꾸 떨어지네. 끝. 다 먹었어요. 끝. 깜뽕. 바이바이. 하트. 조리만 하면 짱.